హలో ఫ్రెండ్స్, లాస్ట్ టైం అప్పుడు మీకు పెట్టాను చూడండి, ఒక కనకాంబరం చెట్టు. ఆ చెట్టు అన్నమాట ఇది. అయితే నేనే వెయ్యలేదండి, దానికి అదే మొలిసింది. కానీ ఫుల్ పువ్వులు వచ్చినాయి అన్నమాట. అందరూ అది చూసి అడిగారు నన్ను, విత్తనాలు ఇస్తారా మేడం అని అడిగారు. కానీ అంత బాగా వచ్చినాయి అన్నమాట పువ్వులు. చాలా చెట్లు వాటికి అయ్యే మొలుస్తూ ఉంటే విత్తనాలు పడిపోయి నేనేం సపరేట్గా వెయ్యను, వాటికి ఏమి కూడా వెయ్యను నేను. ఎందుకంటే ఇది న్యాచురల్గా భూమిలోంచి వస్తున్నాయి కదండి. కుండీల్లో పెట్టినవి అయితే కొంచెం సరిగా రావు, కానీ వాటికి అయ్యే పెరిగినవి అయితే న్యాచురల్గా బాగా వస్తాయి. ఈ వీడియో నచ్చితే లైక్ చేయండి. అదో చూడండి, అక్కడ మల్లి కూడా వచ్చేస్తుంది. తీగ మల్లి అన్నమాట, సన్నది పందిరి మల్లి.